어우 씨. 어우 라인 좀 잡아봐봐. 아 이거 안 되나? 좀 큰데? 씨. 애매하네. 잠깐만. 야 너 손이네? 맨손이네? 아니 들어보세요. 하나. 끝에 잡게 초리대? 네. 아 이거 그쪽으로 내가 들으니까. 둘, 셋. 오케이. 손 조심. 이분 뭐? 나이스. 캐치갑니까? 땡큐. 에이 개책이야. 사자인데. 39. 딱 4야 4. 사자야 딱 사자. 아이고 한 마리 나왔다. 한 마리 덩어리 그래도. 야 근데 입질이 진짜 얇다. 그냥 물고 있네. 그냥 무거워서 후킹했는데. 물고 가는 거로 후킹을 아이고 그래도 조금 사이즈 있는 지방 와서 잡았다고 할 만한 녀석 한 마리 나왔는데 고맙다 호요.